అందరికీ శుభోదయం. జూలై 7, 2026 మదనపల్లి మరి కలిగిరి మార్కెట్ సంబంధించిన సమాచారం. ముందుగా కలిగిరి మార్కెట్ వేపు మండలి అధినేత అక్బర్ గారు ఇచ్చిన సమాచారం మేరకు దిగుమతి అయితే భారీగా వచ్చింది. ధరల విషయానికి వస్తే ₹70 జరుగుతున్నాయి. ₹70 నుంచి 110, 120, 130 ఇవి అత్యధికంగా కనబడుతుంది. ఆరోగ్య ధరలు టాప్ అండ్ టాప్ ₹140 దగ్గర నుంచి క్వాలిటీని బట్టి 150, 120, టాప్ అండ్ టాప్ ₹180. మొత్తం మీద చూస్తే ₹70 నుంచి ఆరంభపు ధర, ₹180 ముగింపు ధర. టుడే కలిగిరి మార్కెట్ టమాటా స్మాల్ బాక్సెస్ ₹70 స్టార్టింగ్ రేట్, ₹180 ఎండింగ్ రేట్. సోమవారం నిన్న ₹100 దగ్గర నుంచి ₹250. ఇక మదనపల్లి మార్కెట్ దిగుమతి విషయానికి వస్తే రైతు మిత్ర పీవీఎస్ బండి అధినేత వెంకటేశ్వర ఇచ్చిన సమాచారం మేరకు నిన్నటితో పోలిస్తే మదనపల్లి మార్కెట్లో దిగుమతి విషయంలో పెద్దగా మార్పు లేదు, స్వల్పంగా తగ్గింది. ఇది ఈరోజు మదనపల్లి మరి కలిగిరి మార్కెట్ సంబంధించిన సమాచారం.